केनता कले बाखु देखि पारमा भाई राधा कृष्ण रास केली देखि करी आज जीवनटा धन्य होई जबा आर ब्रह्मा विष्णु शिव जल रूप हेले हां हां वाह सला सुली बेल के तमटा हटा पड़बा जय पो ससुर घर को गला जय पो जगो सासु गर्भवास छाड़बो मागो ए एंता भी चलू छे भाई सखा सखा तो ब्रह्मा विष्णु शिव तीन हुलका पानी हेले जल रूप हेले आर राधार कृष्ण को रास जन कृष्ण गंगा के माने पसी गई आगो मर्धन कह को बाबू आगो जल रूप तीन पाई गेले नाव भीतर को पसी गले गो मई पसी गले राधा कृष्ण रास गो आनंद मनरे राधा कृष्ण रास गो आनंद मनरे गो आनंद माई गो ब्रह्मा विष्णु शिव देखिले तुई राधा माई गो सपुर मुही गो सुना मुही केते बेल गिटार टोड़ भांग आजी दो बोलबा का से याडो भी छाड़ो छाड़ छाड़ो भी छाड़ो मरी गलो रे चेप्टा है जीव मोजी मोजी परछा हां हां इछन आज्ञा कोटा से आज्ञा को टाको कहि दम इरा पढ़ो तो पढ़मे जे टैक्स केन लथेलो हां टैक्स कहीं थे बिना टैक्स रहे भगवान मत्स्य अवतार जन हेते केन तिथि केन दिन हेते एवं केते जलरे रहि करी शंखासुर के मारि भगवान मत्स्य अवतार शंखासुर के मारि छन केते जलरे मारि छ एवं केन दिन मत्स्य अवतार हेथिले केन तिथि थिला 12 तारा आर कृष्ण बाहर मते प्रेस खुलवार बोलाओ आगो कहे हला आर घंटे ओथे कोण करमा हमें पलाले आज्ञा माने आर चिट दे जीवे कान करती दोन जहां भी दोन बहुत खुश लागे घंटे मात्र कहूछो मुझे 4-5 घंटा भाभी सारली नो आगो वर्धन तो ब्रह्मा विष्णु शिव जते बेले जल रूप रे नाव के ठुकी गला रास केली राधा कृष्ण कर देखु हां हां इरा केन बहिर कथा को बाबू दियो विश्वास अछि धन नारद पंचरात्र जे पुराण नारद पंचरात्र जे पुराण सखा नारद पंचरात्र पुराण नारद पंचरात्र आगो बाबू रही तो एडा भाई बहुत लोग कहां गुडे कहू छे मैं नहीं बुझ हैं संबलपुरी तो हैं मां समले भजन टिके शांति रे खाली बसित हाल जेंटा पतरे छन सरी जाऊ नारद पंचरात्र पुराण कथा अच्छे आगो मर्धन कह गो बाबू ए तुमर क्षीर विकार कथा आज्ञा पत्रे कह जल्दी माई गो गाई गरुर कथा आगो बिना मंत्रे आज्ञा पत्रे जे अछन आर गाई दुहु चमुई नंदर बेटा गाई के दुहु नंदर बेटा
ଗାଈ ଗରୁର କଥା ଇଟା ଗାଈ ଗରୁର କଥା সখা আগো মর্ধন কহ গো বাবু আগো গোপে নবলক্ষ ঘর গো 16 বজার মাই 16 বজার সখা গোপে নবলক্ষ ঘর 16 শস্ত্র বজার তানা 16000 বজার নবলক্ষ ঘর গলি যে কেতেটা প্রতি ঘরে 10-20 লেখা ক্ষীর বাহারুছিল 10-20 প্রতি ঘরে 10-20 খোয়া বাহারুছিল আচ্ছা সখা এটা চন্দ্রসেনা ঘরটা কে বিকি যাসি আরে বিকি যাউতিলা মাই রাধিকা আরে বিকি যাউতিলা মাই রাধিকা ইটা গাই গরুর কথা মাই গো গাই গরুর কথা সখা তো চন্দ্রসেনা কগষ্টরে যেতে গাই রখুଥିଲା সেটা চন্দ্রসেনার পালি পড়ুଥିଲା আচ্ছা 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 সেটা আমার আনন্দ চন্দ্রসেনা মনাইলে সেটা লেখি করে দিছে কই পারবা হয় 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 হেলে নন্দ ঘরে কেতে গাইছিলে আগো নন্দ ঘরর গাই মাই আগো অনবিংশ যে অটই গো অনবিংশ যে অটই নন্দ ঘরে অনবিংশ গাই বলে সেতির লাগি বলি নন্দকে কা বলছ আগো মর্ধন কহ গো বাবু নকুড় বলি তার নাটা হ্যাঁ যে জহ গাই রখছি তাহাকে নন্দ খুড় হিন্দাকে আগো মর্ধন কহ কহ গো বাবু নন্দ খুড় বলি তার নাটা ইটা গাই গরুর কথা ইটা গাই গরুর কথা তো এতে গাইকার নন্দ রাজা বাঁধি পারুছে না আজ্ঞা পত্রচন বিনা বন্ধারে নন্দ ঘরে কেনটা করি গুরহ দৌতিলি হয় হয় আগ গবছা মন্ত্র রে ধন গো ক্ষীর করই দহন ক্ষীর করই দহন কাই মন্ত্র বইল গবছা মন্ত্র গোবচ্ছ গবছা মন্ত্র রে বলে সেটা কাই হাসি আগ মর্ধন গবছা মন্ত্র যদি উচ্চারণ করদেলে বালতি বালতি ক্ষীর গাই মানে দেবে বিনা বিনা ছড়া আপে খাই দেবে বলে আগম বর্ধন হ্যাঁ হ্যাঁ গবছা মন্ত্র রে ধন ক্ষীর করই দহন আমি ক্ষীর করই দহন আগো যে চন্দ্রসেনা ঘরটা রাধা বিকি যায় হ্যাঁ হেলে আজ্ঞা পত্রে ছিলে যে নন্দ ঘরটা কে বিকি যাইতরা বলে আজ্ঞা প্রশ্ন করতে হয় বলে রাধা বিকি যাসন আগমর্ধন খালি রাধা নে বিকি যায় রে বেড়া হ্যাঁ আর বিকি কে বিকি যাউଥିଲେ জানিছো কা মুই নেই জানি বা গপপুরে আগো ক্ষীর বিকি যায় মোর রহরি মাতা সখা তার সাথে নন্দ ঘর দহি আর বিয়ে বিকি যাউଥିଲା আর ক্ষীর বিকি যাউଥିଲେ মোর দুতিকা আর ইটা গাই গরুর কথা ইটা গাই গরুর কথা ইটা গাই গরুর কথা আজ্ঞা কইতিলে যে কেন দেবতাকে স্মরণা করি করি গুরজ ধরতি তো মা মানকে বুঝাই দো মা
আগো আদি মাতা কুসুমরি আর গুরস দহিলে গুরি গো গুরস দহিলে গুরি কাহিকি শিব যেতেবেলে হরণ করদেলে আদি মাতাকে हाँ हाँ এই কথা বিষ্ণু আর ব্রহ্মাজি কহিলেন তাকে নিরাকার অভিশাপ দিয়ে দিলে আদি মাতাকে তোর পুত্রর সঙ্গে তুই রতি কিড়া কলু पशु काम কলু আজির দিন তুই গোমাতা হই জন্ম होय होय তেণু করি আদি মাতা কিংবা মঙ্গলা ঠাকুরানীকে স্মরণ করি যদি ক্ষীর যদি দুইব हाँ हाँ 5 লিটার হেবারটা 10 লিটার হইতে আগমর্ধন আগে আদি মাতাকে সুমরি ক্ষীর দৌতিলে গরি গো ক্ষীর দৌতিলে গরি সখা এটা কেন বহির কথা আগো হরিবংশর বাণী গো তৃতীয় খণ্ডর কথা আগো হরিবংশর বাণী গো তৃতীয় খণ্ডর কথা এইটা চাঁদালো না গো যে কলার চিতা ইটা গাই গরুর কথা ইটা গাই গরুর কথা সকাল পাইগলা এই চিঠি আবার টানে আর গোটে চিঠি কানা রহলা তো ভগবান मत्स्य अवतार केन दिन केन तिथि रे हेते एवं शंखासुर के जन मारले केते पानी रे मारी আগমর্ধন हां गो बाबू আগো ব্রহ্মাঙ্কর পথিক দত্ত শঙ্খাসুর আর বলে নেই গলা হরি কেসের কে লাগে সুর করু যাব আগো ব্রহ্মাঙ্কর পথিক দত্ত শঙ্খাসুর বলে নেই গলা হরি আগো নিজে ব্রহ্মা পুনিয়ার নারায়ণ পূজে আর মনে সুমরিলে তহি গো সজনী বৈকুণ্ঠে জানি গলে ভাব লাগি ब्रह्मांकर वेद पुथी जेतेबेले दत्त संघासुर नहीं गला तो ब्रह्मा भगवान के चिंता करले जे प्रभु आर सृष्टि के काना के गढ़ी मोर पुथी तो दत्त संघासुर नहीं गला तो भगवान केनता कले आगो चैत मास शुक्ल पक्ष माई गो तृतीयार दिन सोर करी थो शुक्ल पक्ष चैत्र मास द्वितीय दिन हेले काट बार पड़ीथिला काहे बारो आगो गुरुवार पड़ीथिला मोर नारी रतन